언제나 꿈꿔울 순간이 여기 와 여기 와 더 이상 고작건 호 오 오 아이씨 락 발라드잖아요 하하하하하 인자 썸머 안녕하세요 히어로켓따 제제입니다 아리입니다 저희가 오늘 재밌는 걸 한번 해보려고 하는데 맨날 춤만 하다가 오래를 제가 노래를 합니다! 해볼까요? 싹쓰리! 녹음한다! 해본다! 우선 한다! 언제나 꿈꿔온 순간이 여기 지금 내게 시작되고 있어 그렇게 너를 해도 내 마음을 넌 받아 줄었어 언제나 꿈꿔온 순간이 다시 할래 내게 시작되고 있어 여기만! 여기만! 큰일 났어 치지마 내 마음을 넌 받아 주었어 괜찮았는데 좀 더 오그라들게 했잖아 언제나 꿈꿔온 순간이 약간 핑클처럼 밍크 종거리가 큰일이야 언제나 꿈꿔온 순간이 까 까니 약간 이렇게 좀 가니 웃어 가니 이게 약간 잠깐만 다시 내 마음을 넌 받아 주었어 이걸로 메인 하자 한 번 더 불러볼래 내 마음을 넌 받아 주었어 형편없는 거 아니겠지? 형편없대 누가 누가 형편없다는 단어로 써야지 이렇게 너를 사랑해 이렇게 안 되나? 약간 받아 주었어 이런 식으로 들었어 아니 네가 하니까 못 들었잖아 agles 당일 가니 받아 주었어 받아 주었어 받아 주 콜으로 코를 붙어 받아 주었어 코 바바바바 안 될 거 같아요 BACK 알았어 알았어 OK OK 받아주였어 왜 높여! 아니야 한통 더 지금 행복한 너와 나 괜찮았지 조금 더 밝아도 될 것 같아요 더 있을 슬픔은 아니야 너무 약간 더 이상보다 약간 밝은데 약간 애정한 어떡해 어려워 밝은 건 목소리를 어떻게 펴느라 해 펴서 너와 나 어 그게 좀 더 인정적일 것 같아 지금 행복한 너와 나 지금 나 신경 썼지 너무 지금 행복한 너와 나 나를 일부러 뭉갰지 어 아 씨름이 귀신건데 같이 들어봐 안녕하세요 밖에 비와? 아직도 안 고생하셨는데 나와 나부터 빨빨하게 빨리 빨리 할게 아 또 이렇게 초짜들이랑 녹음하니까 힘드네 녹음 들어가니까 흔들렸어 너 벌써 너와 나 피치가 너무 떨어진다 아 조용히 해 진짜 리듬을 좀 타봐 여기 집시 할머니 집 같다 무슨 8호 집시 할머니 집 가만히 있어 알았어 손 씻어 손 그래 나는 푸른 바다야 수닭값도 좀 의식했어 무당 집시 8호 마녀 집 같다 아우 자꾸 이상 소리 해 처음 와봐 내가 처음 와봐요 아 진짜? 좋은 부분만 잘라 써도 되잖아 아 일이 많아지잖아 녹음을 잘 해놔야 잘 고치죠 그러자 안녕하세요 히어로로켓닮 팬 여러분들 안녕하세요 네 안녕하세요 저는 대한민국에서 유명하게 활동하고 있는 제이팍 밭선배라고 이렇게 별명을 많이 하고 있고요 저도 유튜브 하니까 제이팍 밭선배 좀 놀러와 주세요 목 좀 빼면 목 좀 빼면 목 좀 빼면 목 좀 빼면 락 락 락 락 락 락 락 락 락 욕도 벌써 드려 내 기분만큼 밝은 태양과 시원한 바람이 내게 다가와 아이씨 잘못 들어갔다 아이씨 잘못 들어갔다 아이씨 못생겼어 내게 다가와 나는 이렇게 가 아니고 다가와 다 콕콕 찍을게 네 네게 다가와 나는 이렇게 아 안 됐어? 안 됐어? 아니 나 안 된 줄 알고 그래서 눈치 봤지? 됐어? 나는 왜냐면 옛날 사람이잖아 내가 한 번만 딱 찍었으면 좋겠는데 구성으로 딱 나한테 오래 걸린다고 하더니 난 또 욕심해 자기는 더 잘하고 싶은 욕심이고 자기는 욕심때문에 느껴가면 나는 남들은 못하니까 하하하하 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 행복을 느껴어 행복을 느껴어 이걸로 하자 잘한다 어 하하하하 환한 미소와 함께 서 있는 그래 너는 푸른 바다야 향해 향해 열려 있어 하늘은 우릴 향해 열려 있어 하늘은 우릴 향해 열려 있어 우릴 향해 열려 있어 우릴 향해 열려 있어 우릴 향해 열려 있어 내 곁에는 네가 있어 그리고 내 곁에는 네가 내 곁에는 네가 있어 워어 정박 하늘은 우릴 향해 열려 있어 하늘은 우릴 향해 열려 있어 환한 미소와 함께 서 있는 너는 푸른 바다야 다 했어? 나도 이거 포기할 수가 없어 난 랩 어떻게 할까 궁금하다 난 오빠를 믿어 인자 썸머 나 못하겠어 아니 가사라도 있으면 뭔가 하겠는데 와 얼굴이 너무 화끈거린다 이거 인 더 썸머 라잇 나잇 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 에브리바디 부르 겟이 론더 프로 사 스프링 인 더 하 유캔터치 족간뉴 못하겠다고 아아아아 엄마 집에 갈래 아니 대충 아프네 짠할 때가 인 더 썸머 나잇 응? 더 크게 들려? 하하하하하하하 유캔터치 디스 겟이 론더 프로 여기까지는 픽스하자 싹 스트리 인 더 하우스 제제 아리스 어? 컴 투 마녀집시 하우스 하하하하하하 어 어 어 인 더 썸머 라이크 나잇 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 유캔터치 디스 겟이 론더 프로 싹 스트리 인 더 하우스 제제 아리파크 책지 싸운즉 어 들어가요 아주 도끼인데 도끼 괜찮아 만족했단 소리야 썸머 나잇 하하하하 썸머 나잇 난 뜨거워져 하이베더 하하하하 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 어떡했어 뜨거워져 I'm so hot 막 이런거 뜨거워져 좋았어요 근데 그럼 썸머 나잇 뜨거워져 썸머 나잇 뜨거워져 I'm so hot 아 나 이거 그냥 그냥 해야 돼 나온 대로 막 해야 돼 이더윈은 누가 말려 날 말려 하하하하 하하하하 아 좋았는데 괜찮 어떻게 이런 단어 생각을 하지 하하하하 이더윈은 누가 말려 내가 말려 니가 말려 이렇게 해 하하하하 하하하하 난 그거는 넣고싶은게 있어 이차그러는 새가 벌레 잡아먹는다 히비리리 히비리하 이렇게 이거... 쪼가 Freiheit 머리 ak 쪼가원 윈 사이 하하하하 암 팔뚜 힙리 힙리 힙리하 이렇게 이거 쪼개야돼 이거를 SUMMUN NIGHT 뜨거웠죠 나 2 더 월요 już 누가 말려나 좀 말려줘 일찍 일어나를 새가벌레를 잡아먹— 하하하핰 힙리 힙리 ㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋ 1층 그람 새가 벌레를 잡아먹는다 히프리힛 히프리하 컴온 컴온 으어어어어 둘이 싸워 2층 그람께 둘이 싸워 ㅋㅋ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  선생님 이거 하고 됐고 추임새 뒤에 애들까지 내가 전문지 ㅋㅋ 예이 위얼 해피닉스 행복이란 무엇일까 나 항상 꿈을 꿔 무더운 여름날 우리 함께 있던 그 날처럼 Come on getcha Forever young 잊지 그러면 제가 벌레도 잡아먹는 내가 있어 바다야 I'm loving you 와 많이 나온다 하늘은 우릴 향해 열려있어 그래 너는 푸른 바다야 이겼다 맞았는데? 이거 쓰지 뭐 다했다 가자 수고하셨습니다 제가 잘 만져볼게요